আজকে আমরা করিমগঞ্জ শিলচারি রোড হন্ডা শোরুমো আইছি শুটিং করার লাগিয়া, মানে একটা সিন লইতে লাগে, যার কারণে ওখানো আইলাম। তো আইয়া ম্যানেজারর লগে কথাবার্তা করিয়া এখানো সিন একটা আমরা করছি। অবশ্য তাইন সুযোগ দিছইন আমরারে করার লাগি। আর মানে আমরা বরাক কণ্ঠ পরিবারর পক্ষ থাকি হন্ডা শোরুমর মালিকরে এবং ম্যানেজাররে বা এখানো যত কর্মকর্তা আছইন সবারে অশেষ ধন্যবাদ দিয়ার আমরারে সুযোগ করিয়া দেওয়ার লাগিয়া। তো আজকে আমরা এখানো কিছু সিন লইলিছি। আর আজকে আর ইনো শুটিং অইতো নায়, আমরা নেক্সট নাটকটা অনেক লম্বা, অল্প কিছু লইছি। পরবর্তী যেগুলা আছে অন্য অন্য জাগা থাকি আমরা শুট করমু। পাইবা আশা করি। নাটকটা খুব সুন্দর, খুব ভালো, দেখতে ভালো লাগবো আপনার তো। আর আমরা আব্দুল হক দা ওই হামাইতরা। তাইন কিছু বারার আবহাওয়া পরিবেশ খবর লওয়া যাইন কি মাঝে মাঝে। আব্দুল হক দা দামি এখান গাড়ি লইছইন, দেখবা এখন আমরা নাটক। আব্দুল হক দা কিছু কও। না, গাড়ি লইতে আনতো গিয়া। ও না আইছিলাম আমার ভিতরে এত। আজ আমার এ ভাই দিছে, আমার ছাত্র। খুব ভালো একটা উপকার করছে। দোয়া করবো আপনারা। দেখবা আপনারা নেক্সট ফ্রাইডে। বহুত সুন্দর একটা নাটক বানানি চলের ইনো। ও আমরার হুন্ডাই শোরুমর ম্যানেজার, আমরার শুভেন্দা, তাইন কইবো এখন। তাইন আমরারে এখানো একটা সুযোগ সুবিধা করিয়া দিছইন শুটিং করার লাগিয়া। আর মানে যথেষ্ট মানে রেসপেক্ট পাইছি এখান থাকিয়া, যেটা মানে ইয়ে করা যার না, আর ভাষায় প্রকাশ করা যার না। খুব বেশি ভালো লাগছে এখানো। আর দাদারে অশেষ ধন্যবাদ দিয়ার আমরা। ধন্যবাদ আপনারারে। আপনারারেও ধন্যবাদ, আপনারা আর একদিন আমরার অফিসটা ভিজিট করবো আপনারে। হ্যাঁ, হ্যাঁ, দাওয়াত রইল। ভালো লাগছে আপনাদের এখানো আইয়া। আর মাঝে মধ্যে যদি আমরা এরকম কোনো সিন লওয়ার প্রয়োজন পড়ে, তা আপনারা 100 টাইমস আপনারা আইবা, আপনারা আইবা। ঠিক আছে, আজকে যেরকম আমরারে হেল্প করছইন, সহযোগিতা করছইন, ওরকম আরো পাওয়ার আশা রাখিয়া 100 বার, 100 বার। আপনার এখান থেকে আজকে বিদায় নিলাম। ঠিক আছে। কিন্তু আরেক মাত আছে, আমার দাদায় নাটক বহুত আগে থাকি দেখইন, আমার লগে যোগাযোগ করইন ফোনে। তো আমরা এখন ভিউ দাদার নাটক ভালো লাগে হিসাবে তানরেও আমরা একটা শর্ট সিনও ঢুকাইছি, তাইন বরাক কণ্ঠ দেখইন। আর আমরা ওই আজকে যে নাটক যেটা বনছে, এটা মানে ছোট একটা ক্লিপ তানে দিছি আমরা, মানে শর্ট একটা সিনও তানে ঢুকাইছি। আপনারা নাটকর মাধ্যমে আমরার দাদারেও দেখতে পাইবা। আর আমরার নাটকগুলা আপনার কাছে কিলা লাগে? নাটকগুলা খুব ভালো লাগে, আমি সব সময় দেখি, সব সময় দেখি। ঠিক আছে, thank you দাদা, thank you. তো আজকে আমরা শুটিং ওখানো কমপ্লিট, আজকের লাগি শেষ আর কি। তো কালকে থাকি আমরা আবার আরম্ভ করমু শুটিং। যাবে কিছু কইলাম। তো আর দেখা অইবো আমরা হর শুটিংও গিয়া, ও ব্লগও কন্টিনিউ করমু ইনশাআল্লাহ, আপনারা দেখতে থাকউক্কা। ঠিক আছে। এখন আমরা গাড়ি উড়ি রেডি অই গেছে। যাইতাম গিয়া এখন বাড়িত, আজকের লাগি শুটিং কমপ্লিট ওখানো। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আজকে আমরা 2 নম্বর দিন পেকর মাঝে, ওই দেখইন পেক কিলা, হ্যাঁ? আর আজকের মেইন হিরো, আমরার নাটকর মেইন হিরো, ও, ও। পরিচয় দাও, কে তাইন? তাইন ও মেইন হিরো, আমরার লুকমান হাকিমর আদরের পুত্র। আর আমরার আব্দুল হক দার আদরের নাতিন। নাতিন বলে কি? হয়। নাতিন? ওর পুত্র অইলে ওগু নাতিন অয়। আয় রে হায়। আগু নাতিন বলে। নাতিন, নাতিন। আমরার আব্দুল হক দার আদরর নাতি। তো শুটিং মোটামুটি কমপ্লিট অই গেছে মনো কয়। নাইন ডাইরেক্টর সাব? হয়, আর নয়া অভিনেতা একজন আইছে না? নয়া অভিনেতা আর একজন আইছইন, আপনারা মানে কমেন্টর মাধ্যমে জানাইবা তানর অ্যাক্টিং কিরকম অর। আর বর্তমানে ওয়েদার কন্ডিশন খুব খারাপ, ঘর থাকি বারনির পরেও মানে মেঘ বৃষ্টি হকলতায় পড়াই দি। আর আমরা ওলা পেক পানি মোটামুটি সাফ করিয়া শুটিংও আইছি। আর চাইরো বায়দি ফ্লাড করা, বালা প্লেসও মিলের না, মোটামুটি আমরা প্লেসও গেছি। তো খায়রুল ভাই, কিছু শুটিংও লাগি যাওয়া যার না, মানে বালা প্লেস সব দিকে পেক পানি ইত্যাদি। তো দোয়া করবা, রইদ দিলে একটু দূরে গিয়া মোটামুটি ভালা ভালা একটা সিনও আমরা ভিডিও করার চেষ্টা করমু। তবে আজকের ভিডিওটা দেখবা আপনারা, কারণ খুব মজার ভিডিও, খুবই ভালো, খুবই শিক্ষণীয়, খুবই গুরুত্বপূর্ণ একটা ভিডিও। দেখার অনুরোধ রইল, দেখলে খুব বেশি ভালো লাগবে। সরি, মাঝখানো মানে ফোন আই গেছিল, তার লাগি মানে মাতা গেছে না আপনারার লগে। আমরার আব্দুল হক দার টেমা গরম, আর ও লগে লুকমানও আছইন, আব্দুল হক দার ফুয়া। কিচ্ছু কও তুমি। এই নাটক একটা শুট করা অইছে করিমগঞ্জ গিয়া, মানে করিমগঞ্জ গিয়া নাটকর কয়েকটা পার্ট শুট করা অইছে। আর কোন জাগাত শুট করা অইছে নিশ্চয় আপনারা আগে দেখছইন ব্লগও। তো নাটকটা বহুত সুন্দর অইবো, করিম ভাই যেলা কইছইন, নাটকটা একটা শিক্ষণীয় প্লাস গুরুত্বপূর্ণ নাটক। আর হাছাও গুরুত্বপূর্ণ বর্তমান মানে আমরার আধুনিক সমাজর লাগি, কারণ আমরা চাই একটু জঞ্জাল মুক্ত থাকতাম আরে। আর বেশিরভাগ আমরা কিতা করি, জঞ্জাল কইতে গিয়াও মা বাপ যখন বুড়া অই যাইন, তখন এরারে একটু জঞ্জাল মনো করি আরে। তো ওটা লইয়া একটা ডিসকাস করিয়া পুরা লম্বা নাটক আছে, তো আপনারা দেখবা পুরা নাটক। আর গত নাটক তো অইছে 30 মিনিটর। আপনারা যেলা কইছলা লম্বা নাটক লাগে রোজা বাদে, তো রোজা বাদে ফার্স্ট নাটক অইছে আমরার 30 মিনিটর নাটক লম্বা, আর পুরাটা অইছে 80-র নাটক। ইগুত কয়েকটা পার্ট আছলো, লঙ্গির পার্ট, ইগুন বউত মিস করিয়ার আমি, কারণ আমি নিজে আছলাম না, থাকলে হয়তো কিছু একটা পার্ট পাইলাম অনে। নাটক বউত সুন্দর অইছে, আপনাইন্তে কমেন্টও কইছইন, প্লাস আপনাইন্তে বউত সাপোর্ট পাইয়ার ফেসবুক পেজও, প্লাস এই ইউটিউবও। তো দোয়া রাখবা আর সাপোর্ট করিয়া যাইবা। ইনশাআল্লাহ আমরা আগেদি আরো ভালা নাটক উপহার দেওয়ার চেষ্টা করমু। ঠিক আছে, ধন্যবাদ লুকমান হাকিমরে। আর এখন আমরার নতুন অভিনেতা, আপনার নাম মানে আমি ফাউরি লিছি। আসসালামু আলাইকুম, আমার নাম সাব্বির আহমদ। আচ্ছা, কিতা নাম? সাব্বির আহমেদ। প্রথম দিন আজকে শুটিংও আইয়া মানে অত্যন্ত ভালো লেগেছে আমার। হ্যাঁ। যেটার দরুন মানে আমি আর আজ খুব খুশি হয়েছি, আমার জীবনের প্রথমে এরকম শুটিং গেছে। ঠিক আছে, ধন্যবাদ বরাক কণ্ঠ ইউটিউব চ্যানেলর পক্ষ থাকি। তুমি তো এখন আমরার লগে থাকবায় প্রায়, তুমারে ইনো ধন্যবাদ দিয়া লাভ নাই। হ্যাঁ, এখন আমরার টেমা গরম আব্দুল হকদার গেছে লইয়া যাইয়ার। তাইন কুন কন্ডিশনে বওয়াত আপনারা থুড়া দেখইন, আপনারা দেখইন, ও দেখইন। আব্দুল হকদা, সমস্যা? আসসালামু আলাইকুম। আমার ফিন্দ চাদ্দর, আপনারা সারায় করিও আমারে আদর। মাথাত নাই চুল, মাফ করিও আমার ভুল। আর আপনারা সারায় দোয়া করিও, ঘুরিয়া আইতো আবুল। বুঝছইন নি? আজকে বউত মজাদার একটা নাটক শুটিং অইছে। আপনারা দেখরা তো, আমার নাটকও যা শুটিং অয়, আমার অলা কাপড় থাকে, আমার ভালা কাপড়ও দেইন না ডাইরেক্টরে, কইন লঙ্গি সঙ্গি ওটা লাগাইয়া, বুঝছইন নি কথা? আপনারা কেমন লাগে কইতাম পারি না। আব্দুল হকদার ডায়লগ থাকি মনো অইছে, আমরার বরাক জ্যোতির ডায়লগ এগুন দেখছইন নি আপনারা? আমরা যে আড্ডা ইয়ার্কি একটা সিরিজ আরম্ভ করছি, তিনটা পার্ট ছাড়িয়া আরছি। ওই যে আমরা আড্ডা ইয়ার্কি সিরিজ আরম্ভ করছি, আড্ডা ইয়ার্কি সিরিজটা আমরা বরাক জ্যোতি YouTube channel, Facebook পেজও আপলোড করিয়ার। তো যারা যারা আমরার বরাক জ্যোতি ইউটিউব চ্যানেল এখন অবধি দেখছইন না, তান তান লাগি লিংক ডিসক্রিপশনো, আর ফেসবুক পেজরও লিংক ডিসক্রিপশনো। আপনারা Facebook page and Barak Jyoti YouTube channel আপনারা আমরার সাপোর্ট করবা আর ফলো করবা, সাবস্ক্রাইব করবা। এগুলা আমরা অতার লাগি কই, মানষে কিমান কইবা বুলে, আমরা ভালা লাগলে তো এমনি অটোমেটিক সাবস্ক্রাইব করমু, কওয়া লাগে নি। অ্যাকচুয়ালি অনেকে আছে ভিডিও দেখিয়া ফাউরিলায়, তাছাড়া আমরা ইটা সাইডর মানষে সাবস্ক্রাইব বা ফলো বা লাইক কমেন্ট ইটা অনেকে বুঝইন না। কিছু আমরার ইয়ং জেনারেশনে বুঝইন, বাট কিছু মানে ওল্ড এজ মানুষ যারা এরা বুঝইন না। তো আপনারা সবে সাপোর্ট করবা, আর আমরা কইয়া দেই আপনাইন্তর ইয়াদ থাকতো করি, তো ইনশাল্লাহ ইয়াদ অই গেছে, আর এখনো সাবস্ক্রাইব করিলাইন। ঠিক আছে, আর লুকমানর মাতুনি আরেকটা কথা আমি না কইয়া পারিয়ার না। প্রায় সময় কল আয় যেন, "ভাই, আমি আপনারার চ্যানেল 10টা সাবস্ক্রাইব করাইছি, 10টা শেয়ার করাইছি।" মানে আপনারা অলা বেশি বেশি করি শেয়ার করবা, সাবস্ক্রাইব করবা, আর সবে আপনারা দোয়া রাখবা আমরার লগে, যাতে আমরা বরাক কণ্ঠ পুরা টিম মানে একসাথে থাকতাম, আর আপনাইন্তরে ভালা ভালা সুন্দর সুন্দর ভিডিও উপহার দিতাম। বিশেষ করি আমরার ডাইরেক্টর সাবর লগে দোয়া করবা, কারণ সব কিছু তো তানর মাইন্ডসেট, ওটার লাগি তানরও মানে আল্লায় নেক হায়াত দেউক, আর সব সময় মানে তানর মাইন্ডও ভালা ভালা চিন্তাধারা আল্লায় পাঠাইয়া দেউক। ধন্যবাদ সবাই। চলো, আসসালামু আলাইকুম।